హాయ్ ఫ్రెండ్స్, మీరు తెలుసుకోవలసిన మైండ్ బ్లోయింగ్ వడ్రంగి పిట్ట వాస్తవాలు. వీడియో చూసే ముందు సబ్స్క్రైబ్ మరియు లైక్ బటన్లను నొక్కండి. వడ్రంగి పిట్టలు చనిపోయిన చెట్లను ఇష్టపడతాయి. వడ్రంగి పిట్టలు దాదాపు ప్రతిచోటా కనిపిస్తాయి. వడ్రంగి పిట్టలకు బలమైన తల కండరాలు ఉంటాయి. వడ్రంగి పిట్టలు వాటి పరిమాణాన్ని బట్టి రంధ్రాలు వేస్తాయి. వడ్రంగి పిట్టలు డ్రిల్లింగ్ మరియు డ్రమ్మింగ్ కోసం వారి బిల్లులను ఉపయోగిస్తాయి. వడ్రంగి పిట్టలు అద్భుతమైన వినికిడిని కలిగి ఉంటాయి.